심한 코골이. 사실은 목골이와 수면 무호흡증이 청소년의 뇌 발달에 악영향을 미칠 수 있다는 사실 얼마나 알고 계신가요? 청소년 공부를 잘 하려면 코골이부터 고쳐야 합니다. 안녕하세요. 코스마니언 네트워크 대표원장 이우정입니다. 최근 발표된 연구 결과를 보면 뇌의 MRI 사진 비교상 폐쇄성 수면 무호흡증이 있는 청소년은 수면 무호흡증이 없는 아이들보다 뇌의 겉부분인 대뇌 피질의 두께가 얇고 기억과 학습에 관여하는 뇌 영역인 해마의 일부 부피가 염증 또는 부기로 인해 큰 것으로 나타났습니다. 또 폐쇄성 수면 무호흡증이 심할수록 뇌의 이러한 구조적 차이는 더욱더 커지는 것으로 나타났습니다. 다시 말하면 수면 무호흡증이 심하면 MRI 뇌사진으로 증명할 수 있을 정도로 수면 무호흡증으로 인한 뇌조직의 변화가 생기는 것입니다. 말 그대로 수면 무호흡증은 수면 중에 호흡을 하지 않는 증상인데 사실 자다가 자꾸 숨을 멈추면 어떤 증상이 생겨도 다 수면 무호흡증 때문이라고 생각해도 틀리지 않을 것입니다. 그러나 제가 안타까운 부분은 이것입니다. 우리는 우리 가족들의 코골이와 수면 무호흡증을 관찰할 눈이 없다는 것입니다. 코골이는 너무 흔한 증상이고 또 매일 수면 무호흡증으로 시달리는 가족이 있어도 당장 딱 부러지는 심각한 병증이 눈에 보이지 않기 때문에 밤새도록 컥거리면서 잠을 자도 아침에 눈을 뜨면 또 멀쩡하기 때문에 본인도 잘 모르고 가족들도 눈뜬 장님이기 때문에 뭘 어떻게 해야 할지 알지 못하는 것이죠. 청소년 코골이 치료 첫 번째, 코막힘이 없는데 코골이가 심하다면 치료는 정말 간단합니다. 입을 다물고 잘 수 있게 코숨 테이프만 붙이고 자면 됩니다. 입만 안 벌어지면 수면 무호흡증은 잘 생기지 않습니다. 코로 숨을 쉬면 코골이, 입으로 숨을 쉬면 목골이가 되는데 목골이를 할 수 없도록 입을 다물고 잘 수 있게 코숨 테이프를 붙이면 수면 무호흡증이 해결됩니다. 우리나라 청소년 기본법으로 만 9살부터 24살까지의 사람을 청소년이라고 하는데 청소년의 수면 무호흡증과 40살 넘어 50살 이상의 수면 무호흡증은 치료가 아주 다릅니다. 나이가 든 사람은 너무 오랜 기간 동안 입으로 숨을 쉬면서 목을 많이 골아서 목젖 비대증이 생기고 목구멍 전체가 좁아지는 이유로 수면 무호흡증이 생깁니다. 또 들숨은 코로 하면서 날숨은 입으로 하는 호흡을 많이 하기도 합니다. 이런 수면 무호흡증은 치료가 복잡하고 어렵습니다. 청소년의 수면 무호흡증이 치료가 쉬운 이유는 아직은 목젖 비대증이 생기지 않았기 때문인데 나이 들어서 푸푸거리는 수면 무호흡증으로 심해지지 않게 하려면 이 또한 청소년기부터 코숨 테이프를 사용해야 합니다. 그리고 두 번째, 코막힘으로 코골이와 수면 무호흡증이 심하다면, 다시 말해 비염 축농증이 있다면 코숨 테이프를 붙이고 잘 수 있는 코 상태를 만들어주는 코스마니언 네트워크의 침 치료를 받으시면 됩니다. 불과 12번의 침 치료로 코막힘과 수면 무호흡증을 치료하고 코숨 테이프를 편하게 잘 붙이고 잘 수 있게 된 고3 남학생이 있었습니다. 암기력이 좋아져서 본인도 깜짝 놀랐다고 했습니다. 수학 성적이 올랐고 영어 단어가 잘 외워진다며 진즉에 치료했으면 대학교가 달라졌을 거라고 하더군요. 결론입니다.
진심으로 청소년에게 원하는 것은 밤에 자면서 단 1초도 입이 벌어지지 않도록 모든 청소년들이 코스մ 테이프를 붙임으로 목걸이와 수면 무호흡증을 예방하면 좋겠습니다. 지금 시작하는 코스մ 테이프는 평생 동안 수면 무호흡증을 막아줄 수 있습니다. 나이가 들면 아무리 코스մ 테이프를 붙이고 자고 싶어도 숨이 막혀서 목이 막혀서 코스մ 테이프를 붙일 수 없는 때가 오기도 하거든요. 그러기 전에 오늘 밤 모든 가족이 입에 착 코스մ 테이프 챙겨주시는 엄마 부탁드립니다.